ส้มจูนเรืองขมาวขนงบังกุนเมื่อเนสดับยืดเตถาจูนกาลยืงอาจหนึ่งคืนขมาวได้ใจดันปนตายได้สายยืงเหมือนดังทักกิจขมาวเติบยืงเหมือนจับอารมณ์ไงนี่ขยมหนึ่งเลือกโจเรื่องคล้ายระบบโอนประมณเนี่ยใจจูนประยุมติงออกเนี่ยบานสับกมสันจีเรื่องเตะตรงหนึ่งกาได้ตรึกขมอยลงให้เหมือนดังหนูไอ้กมอยขาดไปอยู่อันจีนลูกเนี่ยตามดันสับโดยต่อเติมเรื่องหายดอกกูอ่อยคลาดในขยมจองใจอารมณ์เลยนี่คือเวียบานการลางต่างปีกำลองชนำปีปอนดอกประบายหายเรื่องหายมวยนั่งเวียปัจจัยเหมือนกูอ่อยหนักสมัดดอกขยมคือจีเนคไฮต์กำปองสปื้อในขนมภูมิระบอกขยมคือมีนพเจ้ากิตกจาวมวยหายได้ในพเจ้านุคือมีนตุ่มหอมทมกูซ้ำแต่ได้สาตรมาจากกิตกจาวรอบคายรอบชั่นน้ำมันอาเปอร์รวีรวุลได้จุ่มวิญพเจ้านุก็ตรบานรุกจิตโดยทมดอกหลามปอดหายขยมจีมวยหนึ่งเม็ดแพะก็ตายแต่โจลตรบใบปลายเชื้อหนึ่งบังสัตในขนมใดนุพองได้ปรูวิอัตมีนรบบองขังมกตีจองโจลก็โจลจองจันก็จันบานอย่างงี้มีนละงี้มุ้ยขยมบานเคยสัตว์ในเลือดดามกระคบกลายพิเทรบอกขยมดาลินเจ้งขยมก็ประยับตัวโยกจมเปี้ยมโยกหมกบังได้สาบังเขาสัตว์นั้นก็พาลหอตัวตุ้มในหนึ่งดามเชื่อมวยตีดกับใบหนูรุ่ยขยมก็บันโตตามบังวิพองได้แต่มันดังอย่างมัดบังอาสัตว์นั้นเหมือนเติร์ตัวแต่สอដោយមួម៉ៅពេកខ្ញុំក៏តាំងចិត្តថាតាមបាញ់វារហូតទាល់តែបានមានអីតាមចុះតាមឡើងក៏ទៅដល់ដីដែលគេទុកចោលនោះឯងវាដូចជាការរៀបចំទុកអញ្ចឹងពេលនោះសัตว์នឹងវិលលែងហើរទៅណាទៀតហើយតែអ្វីដែលគួរឲ្យកត់សម្គាល់ពេលនោះខ្ញុំស្រាប់តែបានឮសំឡេងមនុស្សស្រីយំប៉ុន្តែក្រឡេករកមើលជុំវិញខ្លួននោះដូចជាមិនឃើញមានមនុស្សទាល់តែសោះយ៉ាងណាខ្ញុំមិនបានរវល់តាមរោគម្ចាស់សំឡេងនោះទេព្រោះត្រូវតាមបាញ់សัตว์ឲ្យបានណាមួយគិតថាសំឡេងនឹងអាចជាសំឡេងក្មេងជាកូនឬជាចៅម្ចាស់ផ្ទះដែលគេនាំគ្នាមកលេងគិតដល់ម្ចាស់ផ្ទះគេមកលេងខ្ញុំក៏ប្រញាប់ដើរចេញទៅខាងមុខវិញព្រោះខ្លាចគេថាយើងជាចៅចូលលបលួចបេះផ្លែឈើគេតួនអត់មានអីនៅក្នុងដៃចេញទៅម្ចាស់គេអាចនឹងមិនរករឿងឡើយប៉ុន្តែពេលដើរទៅដល់ខាងមុខបែរជាមិនឃើញមានមនុស្សហើយក៏មិនឃើញមានឡានម៉ូតូឈប់នៅទីនោះដែរដោយដឹងថាមិនមែនម្ចាស់គេមកលេងខ្ញុំក៏ចូលទៅតាមរកបាញ់សัตว์នោះម្ដងទៀតខណៈកំពុងតែផ្ចង់ត្រៀមនឹងប្រឡែងដៃបាញ់សัตว์ដែលឃើញទុំនៅលើមែកឈើនោះទៅហើយសំឡេងយំក៏បានបន្លឺឡើងសារជាថ្មីព្រមជាមួយនឹងសំឡេងឆ្កែព្រុសលូពីខាងមុខផ្ទះទុកចោលនឹងយ៉ាងគ្រលួចធ្វើឲ្យសัตว์ដែលខ្ញុំបំរុងបាញ់នឹងរួមជាមួយនឹងសัตว์ដទៃផ្សេងទៀតនាំគ្នាផ្អើលឆុលហើរចេញទៅអស់ពេលហ្នឹងថ្ងៃរៀបលិចហើយនៅកន្លែងដែលមានដើមឈើសុខទ្រុបអញ្ចឹងមើលទៅវារៀងងងឹតជាងខាងក្រៅណាស់បូករួមនឹងឮសំឡេងគេយំសំឡេងឆ្កែលូទៀតខ្ញុំដូចជារៀងព្រឺព្រួចបន្តិចដែរភ្លាមនោះក្លិនដ៏សែនស្អុយប្រៀបដូចជាក្លិនសត្វងាប់ក៏បានភាយមកប៉ះនឹងច្រមុះរបស់ខ្ញុំដំបូងឡើយក្លិននឹងវាស្អុយតិចតិចទេប៉ុន្តែបន្តិចម្ដងបន្តិចម្ដងវាក៏ស្អុយខ្លាំងឡើងខ្លាំងឡើងហាក់ដូចជាខ្ញុំនឹងបានដើរទៅកាន់តែជិតប្រគប់ក្លិនអញ្ចឹងទាំងដែលការពិតខ្ញុំនៅឈរមួយកន្លែងក្រោមដើមឈើតែប៉ុណ្ណោះដោយទ្រាំនឹងក្លិននោះលែងបានណាមួយមេឃចាប់ផ្ដើមងងឹតទៅហើយខ្ញុំក៏សម្រេចដើរចេញពីទីនោះវិលត្រឡប់ទៅផ្ទះខ្លួនឯងវិញនៅថ្ងៃបន្ទាប់ក៏ស្រាប់តែមានការភ្ញាក់ផ្អើលមួយបានកើតឡើងហេតុការណ៍នោះធ្វើឲ្យខ្ញុំព្រឺព្រួចខ្លាំងមែនទែនគឺពេលហ្នឹងមានប្តីប្រពន្ធពីរនាក់បាននាំគ្នាចូលទៅក្នុងបរិវេណដីនៃផ្ទះគេទុកចោលនោះឯងគឺពួកគាត់ចូលទៅបេះស្អីក៏មិនដឹងដែរខ្ញុំភ្លេចបាត់ហើយប៉ុន្តែពេលហ្នឹងពួកគាត់ក៏បានធុំខ្លាំងស្អុយដូចខ្ញុំដែរលុះពេលពួកគាត់ព្យាយាមរកមើលក៏ស្រាប់តែបានឃើញសាកសពស្ត្រីម្នាក់បានដេកស្លាប់នៅក្នុងបន្ទប់ទឹកដែលបន្ទប់ទឹកនឹងត្រូវបានគេធ្វើដាច់ដោយឡែកប្រហែលជា10ទៅ20ម៉ែត្រពីផ្ទះធំសពរបស់ស្ត្រីម្នាក់នោះមានសភាពហើមនិងស្អុយរលួយចេញទឹករងៃឡើងខ្មៅមើលមុខលែងស្គាល់ទៅហើយសពរបស់គាត់ទំនងដូចជាស្លាប់មិនក្រោម 3-4 ថ្ងៃឡើយហើយពេលនឹងទើបខ្ញុំដឹងថាកាលពីល្ងាចមិញក
คลันอ้อยได้ขยมตัวตัวบานนุกือจีคลันในสะสอบระบบสตรีมันเนี่ยนางไอหายเอาไว้ได้ทั่วไอขยมชงอลชงอลรอโฮดกาจีคลาดนุกือชงอลทาตาสำเร็งยมได้ขยมบานลือปีละเงียดมันวีจีสำเร็งระบบเนี่ยน่าตาวีอาจีสำเร็งยมระบบขมอยสตรีมันเนี่ยนุได้รึเด้ตามเมื่อขยมกฐาวิปเจียสำเร็จยมระบบกวาดมันคันปรุเปนุขยมปเจียมันบานเคยมีมนุจุมวิญญาณปิดแมนแดงได้เจ็ดสดายสำเร็จยมคือโดจีในกบายกบายคลุนมันชงายตีเกิดสับสับตื้อวิ่งโดจีจุมไหลได้เปลได้มันดังถักขมอยลงขยมก็มันใส่จีคลาดปนตายกลายหมกตีดเนเปได้ดังถ่าวัยได้บานจูบคือจีหัดกาขมอยลงขยมบายจีมีนอารมณ์ปรื้อปรุ้ยเนี่ยงอจังกาจีชื่อเดวิงกลายกลายหมกตีดก็เลยลือปีหมดมวยเตอร์หมดมวยถ่ามิ้นเก็บบานจูบกาลงมันไหลเนคลาเกธาลือจีสำเร็จยมเนคลาเกธาบานเคินจีรูปเรียงใบเปลือยเปลือยสมอลสมอลเนคลาธาบานเคินสระสระแต่หมดดองโดยจีเอปุ๊กหมดแผลขยมจีดำกดบานในใจธามีนยกสังหมวยนู้กดบานจีโมโตกัดตามหมกแต่หนังเปจีเหมือนตอนตะดัลกระเล็กปีจำง่ายตั้งทรัพย์แต่เคินมีนสตรีเหมือนเนะกำปงแต่ดากันหนาเพลย์ลูกดาตะดอนมุกแต่กิตุกเจ้านั้นมันเนี่ยใส่นุกบาลดาบอดโจตะพลกบัดสระมอโซนพระเดียดกำปงแต่ละใบขนมดำบอนทำมีเนี่ยสลับตาหนึ่งมีเนี่ยคลาหันไอหน้าเฮียนดาโจแต่ไอถึงโยบันจังหายก็มันเคยมีเปิลหรืออุปกรณ์บ่มพลือเพลย์จอบจีมวยได้วิคมีไอกระไรปีขมอสเตย์มันเนี่ยนุเตแต่ปกมันขยมกดมันใส่คลาดประมาณไรปลุกเคยปีจุ่มง่ายตัวตายตรายกินลงจีเลือกตีปีเติบกดคลายกดหาเป็นนั่งกดจีดอลหมกแดนูกดกบานลือกิสายหายดอลเป็นเงี่ยมือสราบแต่บานเคยสตรีมันเนี่ยกำปุงแต่ช่อในจมเหียงพระแต่เลือกไหนเปรียบโดยจีหายมือตกโดบันจังเป็นนั่งเติบกดมีนอารมณ์คลายคลังนั่งประยับจีเติบแต่อย่างเลื่อนสำหรับขยมคือเหมือนบานจูบเอาไว้หนึ่งเกลายปลุกขยมเหมือนได้เห็นแต่กบายใดนูเตียเตคลาดบานลื้อสำเร็จยมมาดองเตียดปนตายสเตอร์เรียงรอยุบจับตั้งปีเปลได้สะสอบระบบกวาดตะบานเกลโรขืนสำเร็จกายลู่เจนปีมาดองพเดนูใต้ตายบรรเลงยู่ยู่หายสอบทั้งไงนี้ประตูจีเหมือนใส่บานลื้อสำเร็จกายลู่แต่ขยมในแต่เมียนอารามธาขมอดกวาดในเหมือนตอนเตนาเตรู้ไอกาสลับแบบนั่งบ่าวเหมือนขีดตะกั้มก็อาจจะขีดได้หายก็จัดโจจิกาสลับไตหองหนึ่งไอบาสลับไตหองประลึงกอดมันเงี้ยหนึ่งเตือนาไหลเต้าในวลวลลองเกลองไอจังเตือน